1. Well, Mama told me when I was young. 내가 어렸을 때 어머니가 제게 말씀하셨습니다. 2. Sit beside me, my only son. 내 하나뿐인 아들아, 내 옆에 앉아보려. 3. Listen closely to what I say. 내가 하는 말을 잘 귀담아 드려보려. 4. If you do this, it'll help you some sunny day. 만약 내가 이렇게 한다면, 언젠가 좋은 날 그것이 너에게 도움을 줄 거란다. 5. Oh, take your time. Don't live too fast. 시간적인 여유를 가지렴. 너무 빠르게 살려고 하지 말아라. 6. Troubles will come and they will pass. 어려움도 오겠지만, 그러나 어려움은 곧 지나갈 거다. 7. You will find a woman and you will find love. 너는 여인도 알게 될 거고, 사랑도 찾게 될 거란다. 8. And don't forget that there is a summon of a verb. 저 하늘 위에 어떤 분이 계시다는 것을 결코 잊지 말거라. 9. An. Be a simple kind of man. Be a something you love and understand. 평범한 종류의 사람이 되거라. 내가 좋아하고 이해하는 어떤 것이 되어라. 10. Baby, be a simple kind of man. 아들아, 평범한 사람이 되거라. 11. Oh, want you to do this for me, son, if you can. 만약 할 수 있다면 나를 위해 이렇게 해주지 않으련. 자, 이런 내용의 노래입니다. 자, 그리고 몇 가지 살필 표현은 3번 보겠습니다. 자, what이 보이죠? 이때 what은 관계대명상 모음을 한 것입니다. What I say. 내가 말하는 것. 자, 그리고 5번은 영어 기어에 활용하시기 바랍니다. Take your time. 자, 시간적인 열 가지다. 자, 그리고 5번하고 8번의 don't가 보이죠? don't는 뭐뭐하지 말아라. 부정명령문입니다. Don't live too fast. 너무 빠르게 살려고 하지 말아라. 그리고 8번은 don't forget. 잊지 말아라. 자, 그리고 6번은 좋은 표현이기 때문에 자, 이런 가사는 좀 알아두시기 바랍니다. Troubles will come. 어려움이 오겠지만 They will fast. 어려움은 곧 지나갈 거다. 자, 1번부터 11번까지 전체의 내용을 살펴봤고요. 그리고 몇 가지 표현들 알아봤습니다. 자, 그럼 부탁드립니다. 감사합니다.